บัดนี้สิเว้าเรื่องเปรตสู่ฟัง สมัยตะกี้เปรตเขาเจ้าเอิ้นว่าผีเปรต ส่วนมากสิอยู่นำวัดนำวา อยู่ข้างประตูวัด ข้างประตูโขง แฮ่งวัดใดมีต้นโพธิ์ใหญ่ๆ อึมทึม ส่วนมากสิมีผีเปรต มีต้นตาล เขาเจ้าว่าผีเปรตมันให้เฮาเห็น มันมาขอส่วนบุญ เปรตนี่มาจากคนบาป ตอนมีชีวิตนี่ สร้างบาป สร้างกรรม สร้างเวรไว้หลาย พอตายไปก็สิเป็นผีเปรต บ่ยอมไปผุดไปเกิด เลยมาชดใช้กรรมเป็นเปรตซะก่อน เขาเจ้าว่าเปรตนี่ ตัวสูง ตัวจ่อย ผมยาว สูง นำตนนำโตมีแต่ตุ่ม มีแต่น้ำเหลืองย้อย ลักษณะของเปรตเป็นไปตามกรรมที่สร้างไว้ เช่นผู้ใดด่าพ่อด่าแม่ ปากน้อยส่ำฮูเข็ม ลักของวัดของวา มือก็สิใหญ่ส่ำใบลาน เปรตนี่มันสิแปลงร่างได้ ลางเทื่อก็ตัวน้อยๆ ลางเทื่อก็ตัวใหญ่ๆ ยืดตัวออกสูงส่ำต้นตาลนี่ก็มี ยามวันพระวันศีล พวกพ่อออกแม่ออกไปจำศีลนำวัดนำวา สิเห็นเปรตอยู่เรื่อย มีเทื่อหนึ่งบาด เปรตหลอกเณรน้อยยามกลางเว็น มื้อนั้นเณรน้อยไปหาเก็บบักม่วงแหล้ว วัดนั้นต้นบักม่วงก็หลาย ต้นไม้มันก็หลาย เป็นอึมครึม เป็นตาย้านมันก็ไป เณรน้อยก็ย่างไปเรื่อยๆ เก็บฮ่มนั่นฮ่มนี่ไป ย่างไปย่างไป โอ้ ง่าไม้หัก เณรน้อยเหลียวขึ้นเบิ่งบาด บางเทื่อเขาเจ้าก็ว่าเห็นเปรตย่างไปต้นโพธิ์ แล้วก็หายวับเข้าไปในต้นโพธิ์ บัดนี้เฮามาเข้าเรื่องนิทานผีเปรต มีวัดอยู่วัดหนึ่งบัด มีหลวงพ่อ มีเณรน้อยอยู่นำกันนั่นล่ะ เณรน้อยสององค์ มันบ่ทันประสีประสาหยังดอก แต่ว่าก็ย้านอยู่ ย้านผีหลอกอยู่ ไปไสกลางค่ำกลางคืนนี่ก็ชวนไปนำกันวันต่อไป เรื่องมันเกิดขึ้นคืนหนึ่งบาดนี้ เณรน้อยอ่านหนังเสียนหนังสือแล้ว ดึกมาก็พากันมอดเทียนนอนแล้วต่อบาดนี้ มื้อนั้นบัดวันศีลซ้ำเด้ นอนไปคราวหนึ่งบาดนี้ บ่ทันหลับซ้ำ จักมีมือผู้ใดมาลูบหัวเณร "ว้าย เจ้ามาลูบหัวข้อยเฮ็ดหยังล่ะ โอ้ย ข้อยบ่ได้ลูบหัวเจ้าเด้" ว่าซั่น ก็แล้วไปดอก นอนต่อ โดนเติบบาดนี้ มันบัดมาลูบหัวเณรผู้หนึ่งอีกบาดนี้ รวย "แน่ เจ้ามาลูบหัวข้อยเฮ็ดหยัง" ว่าซั่น "โอ้ ข้อยบ่ได้ลูบหัวเจ้าเด้ล่ะ" ว่าซั่น ว่าแล้วก็นอน เปรตมันก็มาลูบหัวอีกบาดนี้ "แน่ เจ้าลูบหัวข้อยเฮ็ดหยัง" "โอ้ย ข้อยบ่ได้ลูบหัวเจ้า" เถียงกันแล้วบาดนี้ "เจ้าลูบหัวข้อย ข้อยลูบหัวเจ้าอยู่นี่บ่" บาดนี้ "ข้อยก็ยังว่าข้อยบ่ได้ลูบหัวเจ้า" "เจ้านั่นแหล้วลูบหัวข้อย" ว่าซั่น เณรหนึ่งก็ว่า "โอ้ย ข้อยบ่ได้ลูบหัวเจ้าจักเทื่อเด้อ" ว่าซั่น "แต่เจ้าน่ะลูบหัวข้อย" ว่าซั่น ต่างคนก็ต่างว่าบ่ได้ลูบหัวกัน จนได้ลุกเว้ากัน "บ้า เจ้าบ่ได้ลูบ ผู้ใดสิลูบหัวข้อย" ว่าซั่น "โอ้ย ก็ยังว่าข้อยบ่ได้ลูบ มีแต่เจ้าน่ะลูบหัวข้อย" เณรน้อยสององค์ก็นั่งเว้ากัน จนโดนเติบพู้นล่ะ จั่งพากันนอน พอแต่นอนเท่านั้นแหล้วบัด ยามมื้อเช้ามาบาดนี้ เณรน้อยก็มาซอหลวงพ่อตั๊ว ว่า "เณรเขียวลูบหัวผม" ว่าซั่น "เณรเตี้ยนั่นล่ะลูบหัวผม" ว่าซั่น เว้าส่ำนั้นหลวงพ่อเพิ่นก็เข้าใจแล้ว บอกเณรว่า "วันศีลหน้าหามีดโกนไว้ ยามนอนน่ะกำมีดโกนนอนนำ เอามือไว้เทิงหัว ยามมีมือมาลูบหัวน่ะ ให้แกว่งมีดแฮงๆ ฮอดมื้อวันศีลมาแล้วบาดนี้ มื้อนั้นเณรน้อยก็นอน เดิกมาบาดนี้ เสียงหมาเห่าหมาหอนมาแล้ว เสียงลมพัดใบพร้าวดังซาซา ถืกใบโพธิ์ดังสวดสวด บรรยากาศเงียบสงัด ได้ยินแต่เสียงลม หน่อยหนึ่งก็ได้ยินคือจั่งเสียงคนย่างดังตึงตึงอยู่ทางหลังกุฏิ แท้ๆ แม่นเสียงกับแก้ฮ้องมาเนี่ย เฮ้ย มันเป็นตาย้านคัก ผีเปรตมันก็เริ่มออกบาดนี้ เฮ้ย เณรน้อยสององค์ก็พากันนอน มือกำมีดโกนคือหลวงพ่อบอกกันแล้วบาดนี้ ไว้เทิงหัว นอนก็นอนบ่ทันหลับแล้ว เณรน้อยนอนอยู่ดีๆ บาดก็มีมือมาลูบ เณรน้อยก็แกว่งมีด ได้ยินแต่เสียงอิหยังตกใส่แป้นดังปุ๊ก เณรน้อยพากันลุกขึ้นไต้เทียนเบิ่งแล้วว่า พอไต้เทียนไปเทียนไปบาด ไต้ไปไต้ไป เห็นแต่นิ้วมือผีเปรตบาดนี้ เฮ้ย เณรน้อยเหลียวเบิ่งหน้ากัน ผีหลอก ว่าแล้วเณรน้อยก็พากันแล่นตาตีตาลาน ไปหาหลวงพ่อแล้วบาด หลวงพ่อ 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 ผีหลอก ผีหลอก ไปฮอดเคาะประตูหลวงพ่อแล้ว หลวงพ่อ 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 เปิด เปิด หลวงพ่อ ห่วย แม่นหยังน้อเณรน้อยบาดนี้ บาดนี้หลวงพ่อก็เปิดประตูให้ พอตาเณรน้อยเข้ามาบาดนี้ เอ้ย ผีหลอก กูทันพากันแล่นเข้าไปในห้องหลวงพ่อห่มผ้าแล้วบาดนี้ หลวงพ่อว่า โอ้ย เป็นหยังน้อเณรน้อย เอาลุกลุกลุกกันน่ะ เว้าให้ฟังกันน่ะ นั่น เณรน้อยพากันลุกขึ้นมา เว้าให้หลวงพ่อฟังแล้วบาด พวกผมเห็นมือผี ว่าซั่น ห่วย ว่าซั่น ซ่างว่าแท้น้อย ว่าซั่น เณรน้อยก็สั่นดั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 น ย้านหลายวันต่อไป สั่นจนเว้าหยังบ่ถืกพู้นแหล้วเณรน้อย หลวงพ่อก็ฮู้แล้วบาดนี้ จัดการรดน้ำมนต์ให้เณรน้อยแล้ว เป่าหัวให้วันต่อไป นอนนี่ละมื้อนี้ หลวงพ่อว่า ว่าแล้วเณรน้อยก็นอนกุดนำหลวงพ่อแล้ว ยามมื้อเช้ามา หลวงพ่อก็เว้าความจริงให้เณรน้อยฟัง ว่าที่เห็นนั่นคือดวงวิญญาณของคนที่ตายไปแล้ว ตอนเป็นมนุษย์ทำบาปทำกรรมไว้หลาย ตายไปก็เลยเป็นเปรต มาขอส่วนบุญนำเฮา หลวงพ่อก็บอกเณรน้อย อุทิศส่วนกุศลไปให้ ยามมื้อแลงก่อนหลับก่อนนอนให้สวดมนต์ไหว้พระ นั่งสมาธิ อุทิศส่วนกุศลไปให้เปรต แล้วมันก็สิบ่มาหลอกมาหลอนอีก เณรน้อยสององค์ก็พากันเฮ็ดคือหลวงพ่อบอกหั้นละ นับจากมื้อนั้นมาก็บ่มีผู้ใดเห็นเปรตอีกจักเทื่อ เรื่องราวของเปรตก็เหลือตั้งแต่ตำนาน วัดวัดนั้นก็เจริญรุ่งเรืองจนฮอดทุกมื้อนี้